హాయ్ ఫ్రెండ్స్, నేను మీ శ్రావణి. వెల్కమ్ టు శ్రావణి సింహ వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? మేమైతే చాలా బాగున్నాము. ఇవాళ వీడియోలో ఏంటంటే ఫ్రిడ్జ్ ఇంకా గ్యాస్ స్టవ్ రెండు కొన్నాము అని అయితే చెప్పాను కదా లాస్ట్ వీడియోలో. ఏం కొన్నాము అనేది ఇవాళ అయితే నేను డీటెయిల్డ్ గా చూపిస్తాను, చూసేసేయండి. ఈ ఫ్రిడ్జ్ చూడండి, డోర్ బై డోర్ అనమాట. ఫ్రిడ్జ్, ఫ్రీజర్, ఆటో సెట్, పవర్ కూలు, టర్బో క్లీనింగ్ ఇవన్నీ కూడా ఉన్నాయన్నమాట. చూడండి, ఓపెన్ దీనికి హ్యాంగర్ అయితే ఏం రాదనమాట, ఇట్లా సైడ్ లో నుంచే ఓపెన్ చేయాలన్నమాట. ఫ్రిడ్జ్ అయితే చాలా బాగుందండి. కూలింగ్ కూడా మనకి ఎలా కావాలంటే అలా సెట్ చేసుకోవచ్చు. ఇందులో అయితే లైట్ చూడండి పైన టాప్ లో వచ్చేసింది అనమాట. అప్పుడు కింద వరకు లైటింగ్ పడుతుంది అనమాట ఇలా వస్తే. ఫ్రిడ్జ్ అయితే చాలా బాగుందండి. ఫ్రిడ్జ్ వచ్చేసి మేబీ 46 పడింది ఎగ్జాక్ట్ గా. అవునండి, చెప్తా. ఇదే ఫ్రిడ్జ్ ఆన్లైన్ లో కూడా ఉంది. నేను మీకు లింక్ కూడా ప్రొవైడ్ చేస్తాను డిస్క్రిప్షన్ లో, ఒకసారి చెక్అవుట్ చేసేసేయండి ఎవరికైనా ప్రైస్ డీటెయిల్స్ అట్లా కావాలంటే. ఇదైతే ఆన్లైన్ లో, ఇది వచ్చేసి వెజిటేబుల్ బాక్స్ ఒకటి, ఫ్రూట్స్ బాక్స్ ఒకటి అనమాట. ఇంకా ఇటు సైడ్ అంతా మొత్తం డీప్ ఫ్రిడ్జే అండి. వన్ సైడ్ మొత్తం డీప్ ఫ్రిడ్జ్ అనమాట. ఇంకా ఇటు సైడ్ అంతా ఫ్రిడ్జ్, ఇటు సైడ్ అంతా ఫ్రీజర్ అనమాట. చూడండి, ఫ్రీజర్ బాక్స్, ఐస్లు అవన్నీ, ఐస్ ఇట్లా ఎక్కువ కూలింగ్ ఉండాలి అనేటివన్నీ ఇటువైపు పెట్టుకోవచ్చు అనమాట. ఇదే ఫ్రీజర్ ని ఫ్రిడ్జ్ గా కూడా కన్వర్ట్ చేసుకోవచ్చు అండి. అలాగే స్మెల్ రాకుండా కూడా ఆ బాక్స్ కి ఒక బటన్ అనేది ఇచ్చాడనమాట. ఇది చూడండి, ఇవి ఐస్ క్యూబ్స్. ఇట్లా మనం ఇట్లా రొటేట్ చేస్తే ఇట్లా అందులో పడిపోతాయి అనమాట. చూస్తున్నారు కదా, ఇట్లా పడిపోతాయి. ఇట్లా ట్రై చేయాలి. ఇది వచ్చేసి ఫ్రీజర్ అనమాట. కింద ఈ రెండు బాక్సెస్ కూడా ఇటువైపుదే కొంచెం నాకు ఫ్రిడ్జ్ లో అట్లా అనిపించింది, బట్ మనము ఫ్రిడ్జ్ లా కూడా కన్వర్ట్ చేసుకోవచ్చు అనమాట. స్మెల్ అది రాకుండా కూడా ఇట్లా ఉంది. ఆప్షన్స్ అయితే చాలా బాగున్నాయండి ఇప్పుడు వచ్చే ఫ్రిడ్జ్ లో. ఇంకా సైడ్ మొత్తం ఇలా వచ్చేసింది అనమాట. మొత్తం 4 బాక్సెస్ వస్తుంది అనమాట. ఇటువైపు డీప్ ఫ్రిడ్జ్ వైపు ఏమో ఇట్లా 2 ర్యాక్స్ మాత్రం, 3 ర్యాక్స్ వచ్చినాయి. కిందంతా ఖాళీగా ఉంది, ఎందుకంటే ఆ బాక్సెస్ అనేది ఫ్రంట్ సైడ్ వరకు వచ్చినాయి కాబట్టి. ఫ్రిడ్జ్ ఎలా ఉంది ఏంటి అనేది డెఫినెట్ గా నాతో కామెంట్ సెక్షన్ లో షేర్ చేయండి. అలాగే లైక్ కూడా చేయండి, షేర్ కూడా చేయండి, కామెంట్ కూడా చేయండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే డెఫినెట్ గా సబ్స్క్రైబ్ చేసుకోండి. మరెన్నో మంచి వీడియోస్ కోసం ఆల్ అనే బటన్ ని ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా వెంటనే మీ వరకు నోటిఫికేషన్ వచ్చేస్తుంది. ఇది ఫ్రెండ్స్ ఫ్రిడ్జ్ యొక్క డీటెయిల్స్. అయితే 3 స్టార్స్ 4 స్టార్స్ అట్లంతా ఏం ఉండదు అనమాట. ఫ్రిడ్జ్ లో రోజుకి 1 యూనిట్ అయితే కాలుతుందండి కరెంట్ అయితే, అది మనం చూసుకోవాల్సింది. ఇంకా నేను స్టవ్ కొన్నానని అయితే చెప్పాను కదా, సో స్టవ్ డీటెయిల్స్ అయితే ఇదనమాట. స్టవ్ వచ్చేసి వండర్ చెఫ్ బ్రాండ్ అనమాట. ఇంకా ఓపెనింగ్ వీడియో అనేది చూపిస్తున్నాను, చూసేసేయండి. ఇందులో కూడా ప్లస్లు ఏమున్నాయి, మైనస్లు ఏమున్నాయి అన్ని కూడా చెప్తాను. వీడియో ఎండింగ్ వరకు చూడండి. ఇంకా గ్లాస్ స్టవ్ అయితే తీసుకున్నానండి. చాలా బాగుంది. 6 mm థిక్నెస్ తో ఉంటుంది అనమాట. ఇది గ్లాస్ వచ్చేసి చాలా బాగుందండి. యాక్చువల్ గా 4 బర్నర్దే తీసుకుందాం అనుకున్నాను కానీ, బట్ నాకు ప్లేస్ అనేది సరిపోదు. ఇంకా 2 బర్నర్దే తీసుకున్నాను. వండర్ చెఫ్ అయితే మంచి బ్రాండ్ కదా అనేసి ఇది సెలెక్ట్ చేసుకున్నాను అనమాట. మోడల్ కూడా చాలా నైస్ గా ఉంది. మరీ పెద్దగా లేదు, అలాగని చిన్నగా కూడా లేదు. నార్మల్ మనము స్టీల్వి యూజ్ చేస్తాం కదా, దానికంటే కొంచెం చిన్నగా ఉంది అంతే. బట్ చూడండి, బర్నర్స్ అవి కూడా బాగున్నాయి. ఇంకా వారంటీ వచ్చేసి 2 years వారంటీ అనమాట. వండర్ చెఫ్ చూస్తే మీకు తెలిసిపోతా ఉంటది. ఇంకా మనం లైటర్ అవసరం లేదండి, ఆటోమేటిక్ గా అది తిప్పితే మనము ఫ్లేమ్ అనేది ఆన్ అయిపోతుంది అనమాట. వండర్ చెఫ్ గెలాక్సీ, ఇది కూడా లింక్ ఉందండి, నేను లింక్ డిస్క్రిప్షన్ లో ఇస్తాను. ఫ్రిడ్జ్ వచ్చేసి బద్వేల్లో ఉన్నటువంటి సోనీ షోరూమ్ లో తీసుకున్నాము. ఈ వండర్ చెఫ్ గ్యాస్ స్టవ్ వచ్చేసి ఇక్కడ బద్వేల్లో ఉన్నటువంటి షాప్ లోనే తీసుకున్నామండి, మాకు తెలిసిన వాళ్ళ షాప్ లో. ఆన్లైన్ ప్రైస్ వచ్చేసి ఇది 2700 ఉంది. ఇంకా మేము 2800 కి తీసుకున్నాం అనమాట. నేనైతే లింక్ ప్రొవైడ్ చేస్తాను, ఎవరికైనా ఆన్లైన్ లో కూడా తీసుకోవాలనుకునే వాళ్ళు డెఫినెట్ గా మీరు అక్కడ పర్చేస్ చేయొచ్చు. ఇంకా రిబ్బన్ అయితే కట్ చేస్తాము. మా పిల్లలు చాలా యాంగ్జైటీగా ఎదురు చూస్తున్నారు అనమాట ఈ స్టవ్ చూడడానికి. ఎప్పుడెప్పుడు ఓపెన్ చేస్తానా, అది తిప్పగానే వెలుగుతుందా లేదా అని అయితే వీళ్ళు వెయిట్ చేస్తున్నారు అనమాట.
ఇంకా చూస్తున్నారు కదా, బర్నర్స్ అయితే సైజ్ కొంచెం చిన్నగా అనిపించిందండి నాకు. ఐ మీన్ పెద్ద పెద్ద గిన్నెలు పెడితే కూడా కొంచెం ఎక్స్ట్రాగా బయటకు వచ్చేస్తుంది అనమాట. ఇంకా ట్యాక్స్ అవి ఊడిపోకుండా అట్లా కట్టారనమాట బర్నర్స్ కి. ఈ పైన బ్లాక్ ఉన్నాయి కదా, దాన్ని ఏమంటారండి? నాకు ఒకసారి నాకు కమెంట్ సెక్షన్ లో షేర్ చేయండి దాని నేమ్. ఇది వచ్చేసి ఎక్స్ట్రా బర్నర్ అనమాట. అంటే ఏదైనా పెద్ద గిన్నెలు పెట్టినప్పుడు అది చిన్నగా ఉంది కదా, కొంచెం అటు ఇటు తొనకకుండా ఇట్లా పెద్దది బర్నర్ అయితే ఇచ్చారు, మనం సెట్ చేసుకోవచ్చు దానికి. నేను ఇది ఒక బాగా అనిపించింది అనేసి తీసుకున్నా. కానీ మంట మాత్రం చుట్టూ స్ప్రెడ్ అవ్వట్లేదండి. ఓన్లీ ఆ బర్నర్ ఉన్నంత వరకే పైకి వస్తుంది కానీ స్ప్రెడ్ అవ్వట్లేదు అనమాట మంట అయితే. అదొకటి నాకు మైనస్ అనిపించింది ఇందులో. సైజ్ కూడా కొంచెం మేబీ స్టవ్ సైజ్ కాదు, ఈ బ్లాక్ది ఏదైతే నేను పట్టుకున్నా కదా అది కొంచెం చిన్న సైజ్ అనిపించింది. అందుకే వాడు ఎక్స్ట్రా బర్నర్ ఇచ్చారు. నాకు అది అప్పుడు అంత అనిపించలేదు కానీ బాగుంది కదా చూడటానికి, ఓకే ఎక్స్ట్రా బర్నర్ కదా అని అయితే అనిపించింది. కానీ బట్ నేను వాడేటప్పుడు కొంచెం పెద్ద గిన్నెలు పెట్టినప్పుడు అప్పుడు అర్థమైంది అనమాట, ఇది కొంచెం సైజ్ అయితే చిన్నగా ఉంది అని అయితే అనిపించింది. ఇంకా మనం వాడిన తర్వాత ఏం చేయలేం కదా అని అయితే అనుకుంటున్నాను. బట్ నేను ట్రై చేస్తాను. ఫ్లేమ్ కూడా అంత పెద్దగా అయితే రావటం లేదు. నేను ఇంకా గ్యాస్ స్టవ్ అనేది ఫిక్స్ చేసి కూడా చూపిస్తానులేండి ఎలా మండుతుంది ఏంటి అనేది. ఈ థిక్నెస్ వచ్చేసి గ్లాస్ యొక్క థిక్నెస్ 6 mm ఉందండి. ఇంకా కిందంతా ఇట్లా స్టీల్ వచ్చేసింది అనమాట. బట్ మురికి కూడా ఏమంతగా అవ్వట్లేదు, ఇప్పటికప్పుడు క్లీన్ చేసుకోవాలి. ఇందులో కొన్ని ఏంటంటే ఈ గ్యాస్ స్టవ్ మనం యూజ్ చేసేటప్పుడు బాగా హీట్ ఎక్కినప్పుడు వెంటనే తడిబట్టతో తుడవడం కానీ అలా చేయకూడదు అనమాట. అప్పుడే ఈ గ్లాస్ అనేది బ్రేక్ అయ్యే ఛాన్స్ ఉంటుందండి. కొంచెం కూల్ అయిన తర్వాత అప్పుడు క్లీన్ చేసుకోవాలన్నమాట ఈ స్టవ్ ని. ఎక్కువ వాటర్ అది అయితే పోయకూడదు. ఈ కింద స్టీల్ ప్లేట్స్ ఏవైతే ఉన్నాయో అవి కూడా రిమూవబుల్ కాదండి, స్క్రూస్ తో ఫిక్స్ చేస్తున్నారు కదా. సో అది కూడా మనం క్లాత్ తోటే ఎప్పటికప్పుడు క్లీన్ చేసుకుంటా ఉండాలన్నమాట. ఏదన్నా లైజాల్ ఇది క్లీనింగ్ అట్లా స్ప్రే చేసి క్లీన్ చేసుకుంటా ఉండాలన్నమాట. వాటర్ వాష్ చేయొచ్చా లేదా అనేది ఎవరైనా వాడుతూ ఉంటే ఈ స్టవ్ ని నాతో ఒకసారి షేర్ చేయండి, వాటర్ వాష్ చేసుకోవచ్చా లేదా అనేసి. ఇంకా ఈ కాషన్స్ అయితే ఇచ్చారండి, అదే ఇంకా గ్లాస్ బ్రేకేజ్ ఇట్లాంటివన్నీ కూడా అక్కడ మెన్షన్ చేశాడనమాట. ఒకే ఒక ప్రికాషన్ ఏంటంటే అండి, జాగ్రత్త తీసుకోవాల్సింది వేడిగా హాట్ గా మనము వంట అయిపోగానే తుడవకూడదు అనమాట. కొంచెం స్టవ్ అనేది కూల్ అయిన తర్వాత అప్పుడు మనం క్లీన్ చేసుకోవాలి అంతే. క్లీనింగ్ పర్పస్ అయితే బాగుంది. చూడండి ఇంకా స్టవ్ కి కూడా అంతా ఫిట్ చేసామన్నమాట. చూడండి అట్లా జస్ట్ ఇట్లా స్ట్రైట్ గా తిప్పితే ఫ్లేమ్ అనేది ఆన్ అయిపోతుంది అనమాట ఆటోమేటిక్ గా. ఇదేనండి. ఇంకా చూడండి మంట అంతే వస్తుంది అనమాట, ఇంకా చుట్టూ స్ప్రెడ్ అవ్వట్లేదు అసలు. మనము గిన్నె పెట్టినా సరే అట్లాగే ఉంటుంది అనమాట మంట. అదొకటే దీంట్లో మైనస్ ఉంది. మరి ఇది ఇలానే ఉంటుందా ఏంటి అనేది ఎవరైనా సేమ్ స్టవ్ వాడుతూ ఉంటే డెఫినెట్ గా నాతో కమెంట్ సెక్షన్ లో షేర్ చేయండి. ఇది అండి ఈ స్టవ్ యొక్క డీటెయిల్స్. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే డెఫినెట్ గా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్, థ్యాంక్స్ ఫర్ టైం. బాయ్ ఫ్రెండ్స్.